เพลงเพื่อชาวมวลชน ชีวิตมืดมน สับสนจงมาฟังเพลง สิ่งร้ายๆ ในใจอย่าได้กลัวเกรง พุทธธรรมบรรเลง กำราบปราบให้ดับทุกข์ ขอยกพุทธธรรม น้อมนำใส่ในบทเพลง เศร้าเหงาวังเวง เอาเพลงสร้างสรรค์คำจุน ฟังกันแล้วอย่ารอบอกต่อเป็นบุญ ขอให้ท่านคุณทั้งหลายบอกไปเถิดนา คำสอนพระองค์ 84,000 พระธรรมขันธ์ ได้ทรงสร้างสรรค์ เตือนใจไว้ทุกเวลา อย่าหลงมัวเมา จิตเฝ้าแต่ปรารถนา รูปเวทนา สัญญาสังขารวิญญาณ เห็นชัดพุทธคุณ เหมือนบุญที่มาชวนเชิญ สาระพาเพลิน ชวนเชิญให้ทำเป็นทาน ฟังเอาไว้สดใสอุ่นใจเบิกบาน พุทธธรรมตำนาน ผ่องผุดของพุทธองค์ พุทธคุณวางไว้ก๋างเกล้า เพื่อป้องกั๋นเหล่าไพรินทร์สิ้นทั้งหลาย ธรรมคุณทูลวางไว้ก๋างใจ๋ เพื่อจ้วยหื้อฮู้ทั่วเถิงชั่วดี สังฆคุณทูลไว้ในชีวิต เพื่อจ้วยพลิกป๊นตุ๊กข์เป๋นสุขี โดยบุญอภิวันท์อัญชลี สวัสดีโดยก๋าลนิรันดร์เทอญ 10 นิ้วกราบแนบใต้ไหว้สา ปารมีธรรม ในครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ ทุกรูปทุกต๋น ขอความสุขความสวัสดี ในธรรมะแห่งองค์สมเด็จพระสัมมาสัมพุทธเจ้า จงมีแก่บรรดาสาธุชนท่านผู้ฟังทุกท่าน ตี้ได้มีโอกาสเปิดวิทยุฮับฟังรายก๋านเสียงธรรมก่อนหลับต๋า ตางสถานีวิทยุ เพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM ความถี่ 104.50 เมกะเฮิรตซ์ วัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ เมตต๋าในท่านพระครูอาสมุวิสุวัฒน์ วรกิจโจ ท่านเจ้าอาวาส ท่านผู้อำนวยการสถานีวิทยุแห่งนี้ ถวายเวลาหื้ออาตมาภาพ พระมหาประสิทธิ์ธรรมาภินันโท วัดจ๊างก๊ำ ตำบลมะกอก อำเภอป่าซาง จังหวัดละปูน น้อมนำเอารายก๋านนี้ มาอู้เอิ้นเจริญปอน มาเป๋นปฏิภรณ์หื้อบรรดาญาติโยมฟังกั๋นเป๋นประจ๋ำ และเวลาทุ่ม 25 นาทีก็ฟังตี้คลื่น 96 วิทยุท้องถิ่นจังหวัดเจียงใหม่ คลื่นพระพุทธศาสนาและจริยธรรม ควบคุมของมูลนิธิพระบรมธาตุเจ้าดอยสุเทพ อันหมายมีพ่อครูวัลลภ นามวงศ์พรหม เป๋นต้นเป๋นประธาน อันนี้ก็เป๋นรายก๋านตี้ต่อเนื่อง ลิงก์พร้อมๆ กั๋น ญาติโยมฟังกั๋นอยู่ตางบ้านแล้ว เบื้องแรกนี้จะได้นำปาญาติโยมกราบพระไหว้พระเป๋นลำดับไปก่อนเน่อ กราบหนึ่ง กราบสอง กราบสาม กราบสี่ กราบห้า อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปฏิปันโน ภะคะวะโต สาวกสังโฆ สังฆัง นะมามิ กราบ มาตาปิตุคุณัง อะหัง วันทามิ กราบ คุณูปการี วันทามิ กราบ กราบพระพุทธ กราบพระธรรม กราบพระสงฆ์ กราบระลึกถึงคุณพ่อคุณแม่ กราบระลึกถึงคุณของครูบาอาจ๋ารย์ ต่อไปก็ตั้งอกตั้งใจ๋สมาทานแก้วห้าโกฏหากเน่อ โย สันนิสินโน วะระโพธิมูเล มะรังสะเสนัง มะหันติง วิจะโย สัมโพธิมัคคัญฉิง วะ อะนันตัญญะโน โลกุตตะโม ตัง ปะนะมามิ พุทธัง อะตังกิโก อะริยะปัตโต จะนะนัง โมกขะปะเวสายะ อุจุกะมะโก อะยัง สันติกะโร ทุตัสโส นะโย ปะนิจจานิโก ตัง ปะนะมามิ ธัมมัง สังโฆ วิสุทโธ วะระทักขิณโย สันตินทริโย สัพพะมะระปะหิโน คุเณหิ เนเกหิ สะมิทธิปัตโต อะนาสะโว ตัง ปะนะมามิ สังฆัง นะมามิ พุทธัง คุณะสะคะลันตัง นะมามิ ธัมมัง มุนิราชะเทสิตัง นะมามิ สังฆัง มุนิราชะสาวะกัง นะมามิ กัมมัฏฐานัง นิพพานาธิกัมมุปายัง นะมามิ กัมมัฏฐานะทายกา จริยัง นิพพานะมะกุเตสะกัง อัจจะโยโน ภันเต อัจจะคะมา ยะถาพะลัง ยะถามูฬหัง ยะถาอะกุสะลัง เย มะยัง พุทธะ ธัมมะ สังฆะ กัมมัฏฐานะทายกา จริยะสังคะเตสุ ปัญจะระตะเนสุ อะตีเต วา ปัจจุปปันเน วา อะวิวา ยะทิวา ระโห วา กาเยนะ วา วาจายะ วา มะนะสา วา ปะมาทัง วา อะการะวัง วา อะกาสิมา ทิสวา ยะถาธัมมัง ปะฏิกะโรมะ เตสัง โน ภันเต พุทธาทิระตะนะตะยัง อะนุกัมปัง อุปาทายะ อัจจะยัง อัจจะยะโต ปะฏิคคัณหันตุ ขะมันตุ สัพพัง โทสัง อะยะติง สังวะระสามานะ ปุเนวัง กะริสสามะ สัญจิจจะ โทสัง อะสัญจิจจะ โทสัง สัพพัง โทสัง ขะมันตุ โน นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ สะระณะคะมะนัง พุทโธ สัพพัญญูตะญาโณ ธัมโม โลกุตตะโร นะวะ สังโฆ มัคคะพะละโต จะ อิเจตัง รัตนะตะยัง เอตัสสะ อานุภาเวนะ สัพพะอันตะราโย วินัสสันตุ โน นะโม เม สัพพะพุทธานัง ทวติงสาวะระรักขะโณ ตะนังคะโร มหาวีโร เมธังคะโร มหายะโส สะระณังคะโร โลกาหิโต ทิปังคะโร จุตินทะโร โกณฑัญโญ จะนะปะโมโข มังคะโร ปุริสะสะโพ สุมาโณ สุมาโณ ธีโร เรวะโต รัตถิวัฑฒะโน โสภิโต กุณะสัมปันโน อะนุมัตตะสี จะนุตตะโม ปะทุโม โลกะปะโจโต นะระโต วะระสะระถิ ปะทุมุตตะโร สัตถะสะโร สุเมโธ อะคะปุคคะโล สุจาโต สัพพะโลกะโก ปิยะทัสสี นะราสะโพ อัตถะทัสสี กะรุณิโก ธัมมะทัสสี ธัมโม นุโท สิทธัตโถ อะสะโม โลเก ทิโส จะ วะทะตัง วะโร ปุสโส จะ ปะวะโร พุทโธ วิปัสสี จะ อะนุปะโม สิกขิ สัพพะหิโต สัตถะเวสสะภู สุขะทายะโก กะกุสันโธ สัตถะวาโห โกนาคมโน ระณัญจะโห กัสสโป สิริสัมปันโน โคตโม สักยะปุงคะโว อัฏฐาวิสสติสังขาตา อิเม พุทธามหิทธิกะ กรุณาคุณาสัมปันนา สัพพะโลกาภิปูจิโต เอเตทัสสะ ปะระพุทธา อุตตมะ อัคคะปุคคะลา เตปิ สังฆะคุณา สุปิติเย อมตังปะตัง เอเต พุทธา อตีตา จะ มังคะลา โหนติ สัพพะทา อัฏฐาวิสสติ เม พุทเธ อะหัง วันทามิ สัพพะทา เตสัง ญาเณนะ สีเลนะ ขันติ เมตตาปะเรนะ จะ เตปิ โน อนุรักขันตุ อะโรคะเยนะ สุเขนะ จะ อัฏฐาวิสสติ เม พุทเธ โย นะโร สะระณัง กะโต กัปปาณิ สัตตะสะหัสสานิ ทุกขะติง โส นะ คัจฉันติ อัฏฐาวิสสติ พุทธปริตตัง วันนี้วันอังคาร สวดกรณียเมตตสูตรเน่อ เจ้าของวันเกิดสวดแปดจบ ยัสสานุภาวะโต ยักขา เนวะ ทัสเสนติ ภิงสนัง ยัมหิ เจวานุยุญชันโต รัตตินทิวะมะตันติโต สุขัง สุปะฏิสุโต จะ ปาปัง กิญจิ นะ ปัสสะติ เอวะมาทิกุโณ เปตัง ปะริตตันตัง ภะณามาเห กะระณียะมะตะกุสะเลนะ ยันตัง สันตัง ปะทัง อะภิสะเมจจะ สะโก หุจุ จะ สุหุจุ จะ สุวาโจ จะ สะ มุทุ อะนะติมานี สันตุสสะโก จะ สุภะโร จะ อัปปะกิจโจ จะ สันละหุกะวุติ สันตินทริโย จะ นิปะโก จะ อัปปะกัปโป กุเลสุ อะนะนุขิตโต นะ จะ คุตัง สะมาจาเร กิญจิ เยนะ วิญญู ปะเร อุปะวัตตะยุง สุขิโน วะ เขมิโน โหนตุ สัพเพ สัตตา ภะวันตุ สุขิตัตตา เย เกจิ ปะนะ ภูตา ติตัสสะ วา ถาวะระวา นะวะเสสะ ทีฆะ วะ เย มะหันตา วา มัชฌิมา รัสสะกา อะนุกาตุรา ทิฏฐาวา เย จะ อะทิฏฐา เย จะ ทุเร วะสันติ อะวิทุเร ภูตาวา สัมภะเวสี วา สัพเพ สัตตา ภะวันตุ สุขิตัตตา นะ ปะโร ปะรัง นิกคุปเพทะ นะ ทิมัญเญทะ กัตถะจินัง กิญจิ ปะยะโรสะนา ปะฏิฆะสัญญา นะญะมัญญัสสะ ทุกขามิ จะ ยะมะตา ยะถา นิยัง พุทธัง อายุสา เอกะพุทธะมะนุรักเข เอวัมปิ สัพพะภูเตสุ มานะสัมภาวะเย อะปะริมาณัง เมตตัญจะ สัพพะโลกัสสมิง มานะสัมภาวะเย อะปะริมาณัง อุทธัง อะโธ จะ ติริยัญจะ อะสัมปะทัง อะเวรัง อะสัมปะทัง ติฏฐัญจะรัง นิสสินโน วา สะยาโน วา ยาวะ ตัสสะ วิกะตะมิโธ เอตัง สะติง อะทิฏฐายะ บรหมะเมตตัง วิหะรัง อิทัมมะ อุทิฏฐิญจะ อะนุปะกะมะ สีละวา ทัสสะเนนะ สัมปันโน กาเมสุ วินะยะเขทัง นะหิ จาตุ กัปปะสะยัง ปุนะเรตีติ กะระณียะเมตตะสุตตัง สัพพะสีวิสะ ชาตินัง ทิปปะมันตา คะตัง วิยะ จะ นาเสติ วิสัง โกลัง เสสัญจะ ปิ ปะริสสะยัง อะนะเขตะมิ สัพพะทา สัพพะทา สัพพะปาณินัง สัพพะโสภิ นิวาเรติ ปะริตตันตัง ภะณามาเห วิรูปักเขหิ เม เมตตัง เมตตัง เอราปะเทหิ เม ชัพพะยา พุทเทหิ เม เมตตัง เมตตัง กัณหาโคตะมะเขหิ จะ อาปาทะเกหิ เม เมตตัง เมตตัง ทิปาทะเกหิ เม จะตุปาเทหิ เม เมตตัง เมตตัง พาหุปาเทหิ เม มามัง อาปาทะโก หิงสิ มามัง หิงสิ ทิปาทะโก มามัง จะตุปาโท หิงสิ มามัง หิงสิ พาหุปาโท สัพเพ สัตตา สัพเพ ปาณา สัพเพ ภูตา จะ เกวะลา สัพเพ ภัตตารานิ ปัสสันตุ มา กิญจิ ปาปะมา คะมา อัปปะมาโณ พุทโธ อัปปะมาโณ ธัมโม อัปปะมาโณ สังโฆ ปะมาณะวันตานิ สิริงสะปานิ อะหิ วิชชิกา สัตตะปะฏิ อุณานาภิ สะระภู มูสิกา คะตา เม รักขา คะตา เม ปะริตตา ปะฏิกะมันตุ ภูตานิ โสหัง นะโม ภะคะวะโต นะโม สัตตานัง สัมมาสัมพุทธานัง ขันธปริตตัง อิติปิโส ภะคะวา ทานะปารมี สัมปันโน ทานะอุปปารมี สัมปันโน ทานะปรมัตถปารมี สัมปันโน เมตตา ไมตรี กรุณา มุทิตา อุเบกขา ปารมี สัมปันโน อิติปิโส ภะคะวา สีละ ปารมีสัมปันโน สีลอุปปารมีสัมปันโน สีลปรมัตถปารมีสัมปันโน เมตตาไมตรีกรุณามุทิตาอุเบกขาปารมีสัมปันโน อิติปิโสภะคะวา เนกขัมมะปารมีสัมปันโน เนกขัมมะอุปปารมีสัมปันโน เนกขัมมะปรมัตถปารมี เมตตาไมตรีกรุณามุทิตาอุเบกขาปารมีสัมปันโน อิติปิโสภะคะวา ปัญญาปารมีสัมปันโน ปัญญาอุปปารมีสัมปันโน ปัญญาปรมัตถปารมีสัมปันโน เมตตาไมตรีกรุณามุทิตาอุเบกขาปารมีสัมปันโน อิติปิโสภะคะวา วิริยะปารมีสัมปันโน วิริยะอุปปารมีสัมปันโน วิริยะปรมัตถปารมีสัมปันโน เมตตาไมตรีกรุณามุทิตาอุเบกขาปารมีสัมปันโน อิติปิโสภะคะวา ขันติปารมีสัมปันโน ขันติอุปปารมีสัมปันโน ขันติปรมัตถปารมีสัมปันโน เมตตาไมตรีกรุณามุทิตาอุเบกขาปารมีสัมปันโน อิติปิโสภะคะวา สัจจะปารมีสัมปันโน สัจจะอุปปารมีสัมปันโน สัจจะปรมัตถปารมีสัมปันโน เมตตาไมตรีกรุณามุทิตาอุเบกขาปารมีสัมปันโน อิติปิโสภะคะวา อธิฏฐานปารมีสัมปันโน อธิฏฐานะอุปปารมีสัมปันโน อธิฏฐานะปรมัตถปารมีสัมปันโน อิติปิโสภะคะวา เมตตาปารมีสัมปันโน เมตตาอุปปารมีสัมปันโน เมตตาปรมัตถปารมีสัมปันโน อิติปิโสภะคะวา อุเบกขาปารมีสัมปันโน อุเบกขาอุปปารมีสัมปันโน อุเบกขาปรมัตถปารมีสัมปันโน เมตตาไมตรีกรุณามุทิตาอุเบกขาปารมีสัมปันโน อิติปิโสภะคะวา ทัสสะปารมีสัมปันโน ทัสสะอุปปารมีสัมปันโน ทัสสะปรมัตถปารมีสัมปันโน เมตตาไมตรีกรุณามุทิตาอุเบกขาปารมีสัมปันโน โสภะคะวา อิติปิ อะหังสุขิโตโหมิ อะหังอะเวโรโหมิ อะหังอะพยาปัชโฌโหมิ อะหังอะนีโฆโหมิ อะหังสุขีอัตตานังปะริหะรามิ ตัสสะสุทิสสะ สัพเพสัตตา อะเวราโหนตุ อะพยาปัชฌาโหนตุ อะนีฆาโหนตุ สุขีอัตตานังปะริหะรันตุ ยันตุนิมิตตัง อะวะมังคะลัญจะ โย จะมานะโป สะกุณัสสะ สัทโท ปะปะกะโหตุ สุปิณัง อะคันตัง พุทธานุภาเวนะ วินาสะเมนตุ ยันตุนิมิตตัง อะวะมังคะลัญจะ โย จะมานะโป สะกุณัสสะ สัทโท ปะปะกะโหตุ สุปิณัง อะคันตัง ธัมมานุภาเวนะ วินาสะเมนตุ ยันตุนิมิตตัง อะวะมังคะลัญจะ โย จะมานะโป สะกุณัสสะ สัทโท ปะปะกะโหตุ สุปิณัง อะคันตัง สังฆานุภาเวนะ วินาสะเมนตุ พ้นโต้ษดูราหมู่เฮาเหล่าเจ้าข้า สุนันตุ จงฟัง ยังกัมมัง อันว่ากรรมอันใด กุสลัง อันเป๋นกุศล กัญจิแม้น้อยนึ่ง กัตตะพัง อันใดกระทำบำเพ็งแล้ว สัพเพหิ อันใดอันเฮาตังหลาย อันใดกระทำแล้ว อันว่าเตวดาฝูงใด อัสสมิง ฐาเน อันมาในเถิงตี้นี้เป๋นต้น จุ่งอนุโมทนา ปุญญัง ซึ่งบุญอันเฮาต้านตังหลายกระทำบำเพ็งแล้ว อันว่าสัตว์ตังหลายตังมวล จุ่งฮักษาตนอยู่เป๋นสุข ในกาละทุกเมื่อ จุ่งมีอายุมั่นยืนยาว จุ่ง อันว่าป้อและแม่ตังหลายจุ่งมีความสุข จุ่งป๊นจากตุ๊กข์ จุ่งมาว่าญาติตังหลายจุ่งเป๋นสุข จุ่งป๊นจากตุ๊กข์ จุ่งมีอันว่าคนตังหลายฝูงบ่ใจ้ญาติ จุ่งเป๋นสุข จุ่งป๊นจากตุ๊กข์ จุ่งมีอันว่าผีวิสาจตังหลาย อันว่ายักษ์ตังหลาย อันว่าเปรตตังหลาย อันว่าจงเป๋นสุข จงป๊นจากตุ๊กข์ อันว่านักขัตตฤกษ์ตังหลาย จงเป๋นสุข จงอยู่เป๋นป๊นจากตุ๊กข์ อันว่าเตวดาตังหลาย ฮักษาวัด ฮักษาวา ฮักษาศาสนา จงเป๋นสุข จงป๊นจากตุ๊กข์ จงมี อันว่าครูบาอุปัชฌาย์ กรรมวาจาจารย์ตังหลาย จุต๋นจุองค์ จงเป๋นสุข จงป๊นจากตุ๊กข์ อันว่าสัมปัตติตังหลายตังมวล จงสำริดถีโดยแก่เฮาต้านตังหลายแด่เต๊อะ อันว่าบุญอันใดแห่งเฮาตังหลาย อันได้กระทำบำเพ็งแล้ว มีก๋านหื้อตานก็ดี ฮักษาศีลก็ดี อันได้จ๋ำเริญภาวนาก็ดี จงเป๋นปัจจัย ก้ำจู้หื้อหมู่เฮาเหล่าเจ้าข้า พลันได้ไปฮอดเวียงแก้วยอด เนรปานอันเสี้ยงไปแห่งกิเลส ธรรมตังหลายจุคนจุต้าน นั้นจุ่งจักมีเตี้ยงแต๊ดีหลีแด่เต๊อะ เอาละ ญาติโยมต้านสาธุชน ต้านผู้ฟังตังหลาย ได้ยินได้ฟังก๋านสังวาสสวดนิยาย พุทธคุณ ธรรมคุณ สังฆคุณ เรียบร้อยไปต๋ามเวล่ำเวลา วันนี้ก็ถือว่าเป๋นวันแหมวันนึ่ง ตี้เฮาได้มีบุญ ได้มาหายใจ๋นะ ได้หายใจ๋ ได้หันฟ้า ได้ทำเวลา ทำก๋านทำงานใก้ไก๋ ก็เป๋นมงคลกับตั๋วกับต๋นเฮาเนาะ มาตาปิตุอุปัฏฐานัง จงตั้งใจ๋ฟัง อย่าได้สับสน ขอกล่าวเตือนใจ๋หื้อลูกทุกคน กึ๊ดเถิงแม่ต๋นคุณพ้นพรรณนา ลูกหญิงลูกจาย ลูกชายเจ้าเอ๋ย จ๋ำไว้เถิดเหวย แม่ฮักเฮาหนา ความฮักของใผตี้ในโลก๋า มากเกินไปกว่าป้อแม่บ่มี แม่อุ้มบ่หนัก บ่ยักกระเหนื่อย ปวดหลังปวดเมื่อย บ่เกยพระหนี หลับคาอกตัก บ่พักสักที อุ้มเจ้าคนดีเข้าสู่นิทรา เหนื่อยบ่เกยพัก ฮักบ่เกยลวง แม่แสนแหนห่วง ห่วงเจ้าเฝ้าหา ลูกเป๋นหนุ่มสาว แม่เฝ้าตั้งต๋า ลูกบ่ปิ๊กมา นิทราบ่ลง เงินทองเบิกไป แม่บ่เกยกึ๊ด บ่ห่วงสักนิด ลูกแบแม่ส่ง บ่กึ๊ดเสียดาย บ่หมายคืนคง ลูกผิดบ่ลง โต้ษโกรธขวัญเอย ลูกผิดบ่ลง โต้ษโกรธขวัญใจ๋ บ่กึ๊ดแค้นเคือง เรื่องหนักเรื่องเบา อภัยหื้อเจ้า อย่าเฝ้าสงสัย เอาก๋ายของแม่ปกแผ่คุ้มภัย แม่เป๋นอย่างใดหื้อลูกรอดตั๋ว จีวิตแม่นี้ย่อมพลีเพื่อลูก ฮักมั่นพันผูกเหนือเกล้าเหนือหัว ฝ่าอันตรายความต๋ายบ่กั๋ว ใผว่าลูกชั่วแม่บ่ชิงชัง แม่น้ำต๋าไหล ยามลูกได้ดี อิ่มเอมเปรมปรีดิ์ สมตี้สุมุ่งหวัง ถ้าลูกติดคุก แม่ทุกข์ประดัง น้ำต๋าแม่หลั่งไหลทางเนืองนอง ลูกหญิงลูกจาย ฟังไว้กั๋นเน่อ ฮักของแม่เฮาบ่เป๋นตี้สอง แม่หวังสิ่งใดทำหื้อสมปอง เดินต๋ามคันลองกตเวที นึ่งต้องเจื้อฟังกำสั่งกำสอน อย่าไปตะบอนบิดเบียนวิถี สองจ้วยกิจก๋ารงานบรรดามี ดูแลโน่นนี่เป๋นหูเป๋นต๋า สามอย่าทำชั่วทำตั๋วโสมม หื้อแม่ระทมเลยนะลูกหนา สี่ยามใดๆ จักใจ๊เงินตรา กึ๊ดสักนิดว่าแม่เหนื่อยเหลือทน ห้ายามตี้แม่ของเฮาแก่เฒ่า จงเป๋นไม้เต๊าหื้อตุ๊กแห่งตุ๊กหน หกยามจราดวงต๋ามืดมน จุ่งสาละวนระแวดระวัง เจ็ดยามเจ็บป่วยจ้วยจัดหยูกยา เจ็ดหน้าเจ็ดต๋า นวดขา นวดหลัง แปดยามชีวิตใก้ปิดจีวัง อู้หื้อต้านฟัง ธรรมะธัมโม ส่งแม่หื้อเถิงซึ่งเมืองสวรรค์ ทำอย่างนั้นเป๋นบุญอักโข นั่งสวดพุทธัง ธัมมัง สังโฆ อิติสุขะโต พระพุทธคุณ เก๊าจัดงานขาวดำ หื้อครบทุกอย่าง ลูกทุกคนต่างมาจ้วยเกื้อหนุน สิ่งใดหนาตี้ฮ้องว่าบุญ ลูกจงทุ่มทุน ทุ่มเทหัวใจ๋ อุทิศกุศล คือผลบุญตาน แด่ดวงวิญญาณ หื้อต้านสุขใส มีสรวงสวรรค์ อันผ่องอำไพ แม่ต้านสุขในแดนทิพย์วิมาน เก้าข้อเก้าขั้น จ๋ำมั่นเต๊อะหนา ฮ้องว่ามาตาปิตุอุปัฏฐานะ ใผทำได้จบครบทุกประก๋าน จาวโลกเรียกขาน ลูกกตเวที ญาติโยมท่านผู้ฟังตังหลาย เอามาอู้เอิ้นเจริญปอนเน่อ ฟังไปเต๊อะ มีต๋นเดียวเนี่ยว่ากับเรื่องแม่นี่นะ ป้อแม่ ป้อแม่อยู่เนี่ย ญาติโยมเหย บ่ก้าย บ่แกน บ่ก้าย บ่จังนะ ขอประกาศกึกก้องทั่วท้องฟ้า พระคุณพ่อคุณแม่นั้นหนาจะหาไหน เป๋นพระเดชปกป้องซึ่งผองภัย ลูกจงได้ซาบซึ้งถึงความดีเนี่ย อันนี้กับป้อกับแม่นะญาติโยม จะว่ามีเดือนสิงหาทั้งเดือนนะ ตั้งใจ๋ฟังกั๋นไป แล้วก็จะได้เป๋นมงคลในก๋านดำเนินชีวิตของเฮาต้านตังหลาย เป๋นลำดับไป เมื่อตะคืนนี้ได้อู้เถิงเรื่องปัญญานะ ปัญญาก็ผ่านไปแล้ว วันนี้ก็จะอู้เรื่องมงคลนะ อาจจะมีครูบาอาจ๋ารย์ต้านเจ้าหลายรูปเปิ้นอู้ไปแล้ว บ่ใจ้เอาเป้ามาขายสวน บ่ใจ้เป๋นเณรสอนสังฆราช ว่าไปต๋ามอัตลักษณ์ ฟังสุดสูตัง ละพะเตปัญญัง ฟังหื้อดี ย่อมเกิดปัญญา ฟังหลายๆ รอบ ฟังหลายๆ ลืม ฟังหลายๆ คราว ฟังหลายๆ โอกาสนะ มงคลแป๋ว่าเหตุแห่งความเจริญ ได้แก่มงคลภายใน มงคลภายนอก ศาสนาพราหมณ์ถือวัตถุภายนอกเป๋นมงคล เกี่ยวกับธรรมเนียมตี้มาแต่โบราณ เช่น ถือด้ายสายสิญจน์ว่าเป๋นมงคล ใบเงิน ใบทอง ใบบะยม ผลไม้บางชนิด บ้านเฮาก็มีใบก้ำ ใบคูน ใบหนูน ใบโจก ใบบะยมเนาะ ใบบักกะ ใบเก๊าก้ำ เก๊าหนูน เก๊าคูน เก๊าโจกเนี่ย เวลาจะแป๋งเสาเฮือน ปกเสาเฮือนเนาะ ก็จะเอาใบเหล่านี้ไปรองเสา แล้วก็มีก๋านเอามัดไว้เนาะ ก๋าฝากบะยม ก๋าฝากบะค้อนก้อม มะรุมมะตุ้มเนี่ยนะ ผลไม้บางชนิดนะ ตลอดจ๋นขนมทองหยิบทองหยอดฝอยทองเม็ดขนุนเนี่ย ตลอดจ๋นสิ่งตี้ได้ยินได้ฟัง ได้มีความสุขใจ๋ ความสดชื่น ระรื่นหู ระรื่นใจ๋นะ ว่าเป๋นมงคล เสียงตี้อวยพร ยกย่องสรรเสริญสวัสดี ว่าเป๋นมงคล ศาสนาพุทธบ่ถือสิ่งดังกล่าวว่าเป๋นมงคล พระพุทธเจ้าตรัสว่า มงคลเป๋นความสุจริต สุจริตเช้าก็เป๋นมงคลเช้า สุจริตเที่ยงก็เป๋นมงคลเที่ยง สุจริตบ่ายก็เป๋นมงคลบ่าย สุจริตเย็นก็เป๋นมงคลเย็น ซึ่งขึ้นอยู่กับความประพฤติของบุคคล ครั้งนึ่งเตวดาทูลถามพระพุทธเจ้าว่า ข้าแด่พระองค์ผู้เจริญ อะไรเป๋นมงคลของเทวดาและมนุษย์ทั้งหลาย พุทธเจ้าตรัสว่า ก๋านไม่คบคนพาล คบบัณฑิตเป๋นมงคล บูชาคนที่ควรบูชา อยู่ในประเทศอันสมควรนะ มีคุณอันทำไว้แต่ปางก่อน ตั้งตั๋วในตี้ถูกตี้ชอบ ศึกษาเล่าเรียนเขียนอ่าน มีศิลปวิทยา ฝึกหัดตนให้ดี วาจาที่พูดเป๋นดี วาจาที่พูดดีก็เป๋นมงคล ปรนนิบัติพ่อแม่ เลี้ยงดูบุตรภรรยาโดยธรรม ทำงานไม่คั่งค้าง ให้ทาน ประพฤติสุจริต ด้วยกายวาจาใจ๋นะ ก๋านสงเคราะห์ญาติ ก๋านทำงานบ่เป๋นโต้ษ บ่เป๋นพิษ บ่เป๋นภัย สร้างศาลาโฮงเฮียน เป๋นสาธารณกุศล ได้จื้อว่าอนวัชกรรม เป๋นมงคล ก๋านงดเว้น เว้นจากก๋านทำบาป ก๋านบ่ดื่มน้ำล่อ ยาเมา ยาม้า ยาบ้า ยาอี ยาไอซ์ เบียร์ เหล้าแห้งเนาะ ก๋านฟังธรรมต๋ามสมัยกาลต๋ามเวลา มีขันติ ความอดทน ความเป๋นผู้ว่านอนสอนง่าย สย สย ไม่ใช่ สย ก็คือสอนยาก สอนง่าย สอนง่าย พบพระ ความเป๋นผู้สันโดษ บ่ใจ้ว่าตระหนี่นะ ความกตัญญู ก๋านสนทนาธรรม ก๋านบำเพ็ญตบะ ก๋านประพฤติพรหมจรรย์ เห็นอริยสัจ ก๋านทำนิพพานหื้อแจ้ง ก๋านถูกโลกธรรม ความมีลาภ เสื่อมลาภ มียศ เสื่อมยศ สรรเสริญนินทา สุขทุกข์ ถูกต้องครอบงำ แล้วบ่เดือดร้อนใจ๋ บ่หวั่นไหว เป๋นมงคล จิตตี้บ่โศก ปราศจากกิเลส มีความปลอดโปร่งใจ๋ เป๋นมงคล พุทธเจ้าตรัสมงคล 38 ประก๋าน ตั้งแต่จั๊นต่ำไปจ๋นเถิงจั๊นสูง เช่น ละอ่อนต้องคบคนดีจึงจะเจริญในภายหน้า ถ้าคบคนชั่วชีวิตวิบัติ เป๋นอัปมงคล คนปู๋จานับถือคนควรปู๋จา ก็เป๋นวีรชนตั๋วอย่าง และเจริญรอยต๋าม ควรเอาอย่างคนเก่ง อย่าไปเอาคนดัง และจะไปเอาคนเด่น เอาคนเก่งและคนดี เจริญในอนาคต อยู่ในประเทศที่สมควร ก็หมายความว่าจะทำอะหยังต้องอยู่ทำเลตี้เหมาะ ไปก๋ายครัวในป่า ใผก็บ่ไปซื้อ ไปตั้งน้ำปั๊มน้ำมันก๋างดอย ใผก็บ่ไปเติมอะนะ ภูมิประเทศที่สมควร เช่น จะเรียนก็ต้องอยู่ในสถานที่มีอาจารย์ดี เฉพาะวิชาการ จะก๊าจะขายต้องดูทำเลก๋านค้า อยากจะมียศ ต้องอยู่ในราชสำนัก ทำก๋านบ่ได้คั่งค้าง เป๋นก๋านเจริญต๋ามลำดับ เป๋นผู้ใหญ่ มีก๋านงานดี บำรุงสงเคราะห์ป้อแม่ บุตรภรรยา หื้อตานสงเคราะห์ญาติ ทำจิตใจ๋บ่หื้อหวั่นไหว สะทกสะท้านสะเทือน นะ ต่อโลกธรรม บ่มีเศร้าโศก มีใจ๋เกษมปลอดโปร่ง ไม่มีอุปสรรคในใจ๋ ก๋านตี้พระสวดงานบุญต่างๆ สวดมงคลสูตรเจ็ดต๋ำนาน หมายถึงคุณธรรมดังกล่าว พระพุทธเจ้าบ่ได้กล่าวมงคลภายนอก แต่ประชาชนชอบพิธีมาแต่เดิม นับถือศาสนาพราหมณ์ อ้อนวอนพระเจ้า พระนารายณ์ พระอินทร์สวน เตวดา อินทร์พรหมยมยักษ์ ต๊าวตังสี่ แม่ธรณีเจ้าตี้ ขอหื้อป๊นจากตุ๊กข์หื้อเถิงความสุข เหล่านี้เป๋นมงคลภายนอก พระพุทธศาสนา เป๋นมงคลประเภทตื่นข่าว ควรนับถือสิ่งที่ไร้เหตุ คือนับถือสิ่งที่ไร้เหตุไร้ผลว่าเป๋นมงคล เอาใจ๋ใส่เรื่องเหล่านั้น เช่น ก๋านแขวนปลัดขิก เป๋นสิริมงคล ซึ่งบ่เป๋นมงคลแท้จริง แม้แต่คนที่เกิดมาคาบจ๊อนเงินจ๊อนทอง หากตั๋วเองบ่ดีชอบคบคนชั่ว บ่ศึกษาเล่าเรียน บ่มีศิลปะวิทยา ตั้งตนไว้บ่ชอบ ย่อมบ่เป๋นมงคล บ่เจริญ เพราะในเบื้องต้นสร้างเหตุบ่ดีมาแต่เด็กๆ แล้ว แม้ว่าเหตุอุปกรณ์จะมากมาย สำหรับคนที่กำลังตั้งตั๋ว นะ ตั้งตั๋วตั้งใจ๋ หื้อมาดูป้อแม่บุตรภรรยาหื้อดี ทำงานบ่หื้ออากูล คือบ่หื้อคั่งค้าง เหมือนดินพอกหางหมู เพราะงานบ่สำเร็จบ่แล้ว ความเจริญก้าวหน้าก็บ่มี ถ้าทำงานสำเร็จดีเป๋นมงคลและแก่ตั๋วเอง เกี่ยวกับสังคมก็ต้องมีก๋านหื้อปันแบ่งปัน ถัวเฉลี่ย อู้จ๋าไพเราะ เป๋นก๋านงานตี้เป๋นประโยชน์แก่สังคม สงเคราะห์ญาติปี้น้อง กำว่าสงเคราะห์ในปัจจุบันหมายถึงก๋านหื้อเงิน สิ่งของจ้วยเหลือ อยู่ในสังคหวัตถุ สิ่งดังกล่าวเป๋นมงคลต๋ามขั้นต๋อน ตั้งแต่ต่ำมาจ๋นกระทั่งเถิงก๋างและก็สูง มงคลของบรรพชิต ต๋อนป๋ายมงคลเป๋นก๋านฟังธรรม ก๋านพบปะสมณะบรรพชิต ก๋านประพฤติพรหมจรรย์ ก๋านบำเพ็ญตบะ ทำนิพพานหื้อแจ้ง เถิงนิพพาน ซึ่งหมายเถิงก๋านดับกิเลส ต๋ายแล้วบ่ต้องเวียนว่ายต๋ายเกิดแถม อันนี้เปิ้นฮ้องว่ามงคล โลกธรรมแปดก็คือ มีลาภเสื่อมลาภ มียศเสื่อมยศ มีสุข มีสรรเสริญ อันนี้เป๋นต้น รวมความแล้วมงคลคือธรรมะจั๊นต่ำก็มี สูงก็มี ปฏิบัติต๋ามมงคลเหล่านี้ย่อมได้รับความสวัสดีต๋ามขั้นต๋อนของชีวิต อย่างตี้ท่านกล่าวว่า อุฏฐานวโต สติมโต สุจิกัมมัสสะ นิสัมมการิโน สัญญัตตัสสะ จะ ธัมมจีวิโน อัปปมัตตัสสะ ยโส ภิวัตติ ผู้มีความหมั่นหนึ่ง มีสติสอง มีกิจกรรมสะอาดสาม ทำก๋านงานด้วยใคร่ควรสี่ มีความระวังผิดห้า เลี้ยงชีพโดยธรรมหก ไม่ประมาทเจ็ด ย่อมมียศเจริญจริงๆ เจริญยิ่ง นักขัตตัง ปฏิมาเนนตัง อัตโถ ภารัง อุปัจจคา นะ นักขัตตัง ปฏิมาเนนตัง อัตโถ ภารัง อุปัจจคา คนโง่โง่ตี้คอยนับถือฤกษ์ยามอยู่ ประโยชน์ย่อมเลยไปเสีย อัตโถ อัตถัสสะ นักขัตตัง กิง กริสสันติ ตารกา ประโยชน์เป๋นตั๋วฤกษ์ดีของประโยชน์แล้ว ดวงดาวทั้งหลายจักทำอะไรให้ได้ เป๋นต้น อันนี้ก็เรื่องของมงคล ต่อมาก็คือเรื่องของจิต ได้อู้ไปต๋อนนึ่งแล้วว่า คนเฮาต้องประกอบด้วยก๋ายและจิต เรียกแถมอย่างนึ่งว่ารูปธรรม นามธรรม ถ้ามีแต่ก๋ายบ่มีจิต ก็เป๋นซากศพ แต่ถ้าจิตบ่มีก๋ายก็เป๋นผี ดังนั้นถ้าจะเป๋นคนก็ต้องประกอบพร้อมกั๋นก็คือ มีตึงก๋ายและจิต ร่างก๋ายประกอบด้วยธาตุสี่ ธาตุดิน ธาตุน้ำ ธาตุไฟ ธาตุลม แปลว่าผู้คิดแก้ได้ แปลว่าผู้สะสมก็ได้ แปลว่าผู้กระทำให้วิจิตรก็ได้ จิตแปลว่าผู้คิดนั้นก็รู้อยู่แล้วว่าตี้เฮาสามารถกึ๊ดอะหยังได้ ก็นี้ก็เพราะว่ามีสิ่งเดียวสิ่งนึ่งอยู่ในเฮา ซึ่งฮ้องว่าจิต หากมีแต่ก๋ายก็กึ๊ดบ่ได้ ถ้ามีแต่ก๋าย แต่เช่นมีแต่ดวงต๋า ถ้าบ่มีจิตเข้าประกอบตวย ก็เป๋นเพียงแต่หันบ่ฮู้ว่าอะหยัง หูได้ยินก็บ่ฮู้เรื่องอะหยัง ลิ้นได้ลิ้มรสก็บ่ฮู้รส เหมือนกับรถยนต์ตี้เติมน้ำมันลงไป รถบ่ฮู้ว่าน้ำมันมีรสอย่างใด เปรี้ยวหวานมันเค็ม เพราะบ่มีจิต แต่คนเฮามีจิต ก๋ายไปสัมผัสสิ่งต่างๆ ฮู้ว่าอ่อน ฮู้ว่าแข็ง ฮู้ว่าเย็น เพราะมีจิต จึงเป๋นส่วนสิ่งตี้ขาดบ่ได้ในชีวิตของคนเฮา อันเนี้ยญาติโยม ท่านสาธุชน ท่านผู้ฟังตังหลาย รายก๋านธรรมะ เสียงธรรมก่อนหลับต๋า ก็มาเถิงช่วงสุดท้าย ก่อนตี้จะนำรายก๋านจากท่านไป ก็น้อมเอาสาระอรรถธรรมกำสอนมาเป๋นปฏิภรณ์หื้อบรรดาญาติโยมได้ยินได้ฟัง นำไปเป๋นนิทัศนะ อุทาหรณ์เตือนจิตสะกิดใจ๋เน่อ วันพูกนี้ วันตี้ 17 เจิญร่วมทำบุญงานทำบุญครบรอบวันมรณภาพในพระเดชพระคุณท่านเจ้าคุณพระสุพรหมญาณเถร หรือครูบาเจ้าพรหมา พรหมจักโก อดีตเจ้าอาวาสวัดพระพุทธบาทตากผ้า พระมหาเถราจารย์ ผู้ทรงวิปัสสนา หื้อหมู่เฮาเหล่าเจ้าข้าได้ไหว้ได้สาได้สักการะปู๋จา วันพูกนี้ นิมนต์ครูบาอาจ๋ารย์รอบแรก จ๋ำนวน 125 รูป สวดพระพุทธมนต์ ธรรมนิยามสูตร ทอดผ้าไตรปังสกุล แล้วก็ภาคบ่าย ภาคเตี้ยงวัน มีฟังพระธรรมเทศนานึ่งกัณฑ์ พระสงฆ์ 20 รูป สวดมาติกาปังสกุล อันนี้ตี้วัดพระพุทธบาทตากผ้า ครบรอบ 38 ปี๋มรณภาพ 125 ปี๋ชาตกาลในพระคุณท่าน แล้วก็วันตี้ 20 เดือนสิงหานี้ เจิญร่วมทำบุญถวายน้ำดื่ม ขนมขบเคี้ยว ตลอดจ๋นตั้งโรงทาน งานทำบุญธรรมสัญจร หรือรถด่วนขบวนพิเศษ จักมาจอดตี้หอคำพญามังราย หอคำพญามังราย ตี้อาคารสุเทพสุพรหม คุรุประชา อาตมาภาพก็ได้ฮับเมตต๋าจากญาติโยมปากั๋นฮอมน้ำหลายท่านเนาะ หลายท่าน ก็หมายมีโยมคณะตลาดป่าเหี่ยวละปูน แม่บุญยงเป๋นผู้นำ 35 แพ็ค น้องวันลาพิง 10 แพ็ค โยมแม่บ้านอุโมงค์เนาะ พร้อมตังครอบครัวเปิ้น แถม 10 แพ็ค แล้วก็โยมแม่ทองบุญศรี ร่วมทำบุญมาตะวา 13 แพ็คนะ อันนี้ก็ถือว่าได้เกือบ 600-700 แล้วเนาะ ญาติโยมก็เอามาฮอมกั๋นได้ โยมนากาแฟ ร่วมทำบุญงานครูบาวัดพระบาท 100 บาท แล้วก็บ่เต้าแต่นั้น หมายมีคุณโยมจามจุรี สิทธิวงศ์เนาะ ร่วมทำบุญน้ำดื่ม 500 เนาะ น้ำดื่ม 500 กฐินนึ่งก๋อง 500 ก๋องเพชร แล้วก็ร่วมทำบุญโรงพยาบาล เครื่องอุปกรณ์ก๋านแพทย์ เครื่องจ้วยหายใจ๋ เครื่องออกซิเจนเนาะ โรงพยาบาลสะเมิง ซึ่งจะตอดกฐินวันตี้ 28 เดือนตุลาเนาะ ส่วนวัดจ๊างก๊ำก็จะตอดกฐินวันตี้ 13 ตุลา 9 โมง 39 เริ่มพิธีเนาะ โดยแม่คุณคณะ คุณแม่โยมจันทร์สุดา ขันติธารางกูล และกัลยาณมิตรสายปี้สายน้อง จะมาตอดกฐินตี้วัดจ๊างก๊ำ ปี๋นี้วัดจ๊างก๊ำมีพระสงฆ์เจ็ดรูปนะ สามเณรหนึ่งรูปเนาะ พระสงฆ์เจ็ดรูป สามเณรหนึ่งรูป ฮับเมตต๋าเป๋นนาบุญ เป๋นนาบุญหื้อญาติโยมเจ้าของฐานะบ่ดีร่วมทำบุญ เจ้าภาพกฐินก็หมายมีโยมคณะ โยมคุณแม่จันทร์สุดาเนาะ ขันติธารางกูลเป๋นต้น เป๋นประธาน ญาติโยมก็ฮอมกั๋นมาได้เรื่อยๆ เนาะ หมายมีโยมแม่เพ็ญศรี ธนัญชัย สันปะยางนอม ก๋องเพชร ก๋องทอง ก๋องเงิน 1,000 บาท โยมยายเนาะ โยมยายคำผง ติสม บ้านทรายทอง ป่าสัก เมืองละปูน ก๋องเพชร ก๋องทอง ก๋องเงินเนาะ 1,000 บาท แม่ทองบุญศรี 100 บาท วินัยตาฟั่น 100 บาท อันนี้เป๋นเจ้าภาพกฐินร่วมกั๋นเนาะ ตี้มีโอกาสก็ร่วมกิ๋นร่วมตานกั๋นได้ในวันตี้ 13 ตุลา และส่วนผ้าป่านี่ก็วันตี้ 28 ตุลาเนาะ โรงพยาบาลสะเมิงปุ้น อาตมาภาพคงจะได้ไปร่วม และก็ว่าตึกสงฆ์ มหาตึกสงฆ์ โรงพยาบาลสวนดอกเนาะ เกี่ยวกับผ้าป่าโรงพยาบาลสงฆ์ ตึกโรงพยาบาลสวนดอก วันตี้ 9 เนาะ ท่านอาจ๋ารย์มหาอำนวยประชาสัมพันธ์ว่าวันตี้ 9 เดือนกันยาเนาะ ถ้าว่าบ่ผิดนะ ญาติโยมก็เอาไปฮอมได้ทุกวัดนะ ขอเมตต๋าทุกวัด จ้วยกั๋นตอดผ้าป่าพระสงฆ์ทุกต๋น อย่างบ่ได้ก็ขอต๋นละร้อยละร้อยเนาะ เอาไปฮอมกั๋นตี้โรงพยาบาล โรงพยาบาลสวนดอกตึกสงฆ์เนาะ วันพูกก็จะฟังท่านมหาอำนวยกำว่าเปิ้นโอนไปตางใด หรือท่านเจ้าอาวาส หรือจะในจังหวัดนี่เปิ้นก็มีเนาะ เอาไปฮอมกั๋น ตึกสงฆ์ มาอันเนี้ย ตึกสงฆ์โรงพยาบาลสวนดอกเนาะ โรงพยาบาลละปูนก็ได้เนาะ ญาติโยมตังหลาย โรงพยาบาลแต่ละโรงพยาบาล เอาไปผ่อเต๊อะ พระเจ้าพระสงฆ์ก็อาพาธเหมือนกั๋น เจ็บไข้ได้พยาธิเหมือนโยมจาวบ้านนั่นแหละ เพราะฉะนั้นเมื่อเฮายังมีชีวิต กิ๋นได้ไปได้ ดิ้นได้ต้วงได้นี่ก็บ่เป๋นหยัง วันดีคืนดีถ้าเฮาได้นอนนั่นนะ หมดสภาพเลยเนาะ นอนแจ้พยาธิแล้ว โอ้ บ่ใจ้เหมือนจาวบ้าน จาวบ้านเปิ้นยังมีแม่บ้าน มีป้อบ้าน คอยดูแลเอาใจ๋ใส่ ยิ่งซ้ำขอนบ่มีเฮ็ดซ้ำฮ้ายเลย หมดสภาพเลยนะญาติโยม เพราะฉะนั้น ฟังท่านอาจ๋ารย์ ครูบาอาจ๋ารย์ท่านประชาสัมพันธ์ ทำบุญได้ทุกวัดอะญาติโยม เพราะฉะนั้นเฮาต้านตังหลายก็เป๋นป้อตี้แต๊ เป๋นแม่ตี้ถูก เป๋นลูกตี้กตัญญู เป๋นครูบาอาจ๋ารย์ตี้มีคุณธรรม เป๋นชาวพุทธ มีพระพุทธเจ้าเป๋นผู้นำ มีพระธรรมเป๋นแผนตี้ มีพระอริยสงฆ์เป๋นผู้ชี้เนาะ ตั๋วเฮาคือแหล่งแห่งก๋านทำดีและก็ทำชั่ว ดีชั่วอยู่ตี้ตั๋วเฮาทำ สูงต่ำอยู่ตี้เฮาทำตั๋ว เป๋นน้อยบ่ดีเป๋นป้ออาจ๋ารย์ เป๋นหนานบ่ดีเป๋นจ้างซอ เป๋น สอ บต สท สจ สว สส บ่ดีฮู้กั๋นเป๋นใหญ่ เป๋นลูกสะใภ้ บ่ดีเป๋นเถียงป้อผัวแม่ผัว เป๋นผัวบ่ดีไปไหนกับน้องเมีย เป๋นไอ้เสือบ่ดีเจื้อใจ๋ตำรวจ เป๋นตำรวจบ่ดีเจื้อใจ๋ไอ้ขี้ยา เป๋นป้อก๊าแม่ก๊า บ่ดีเจื้อใจ๋คนแปะ เป๋นทะแนะบ่ดีเจื้อใจ๋ทนาย เป๋นหนี้หลายๆ บ่ดีฆ่าตั๋วต๋ายละหนี้ เป๋นเทพี บ่ดีเจื้อปี้เลี้ยงหลาย เป๋นคนต๋าย บ่ดีเป๋นศพบ่มีญาติ เป๋นพยาธิอาพาธ บ่ดีเป๋นโรคเอดส์และมะเร็ง พร้อมตังโควิดตวย ถ้ากึ๊ดอะหยังมันเซ็งๆ ก็เป๋นตั๋วของตั๋วเองหื้อดีตี้สุด อันนี้เป๋นวลีกำกล่าวของท่านผู้ฮู้ คณะสงฆ์ตำบลขี้เหล็กเขต 1 และเขต 2 เจิญร่วมทำบุญฟังเตสน์งานธรรมทูตสัญจรประจ๋ำปี๋ 65 ใน ณ โรงเรียนร่ำเปิงวิทยา ตำบลขี้เหล็ก อำเภอแม่แตง จังหวัดเจียงใหม่ ในวันอาทิตย์ตี้ 25 ในวันอาทิตย์ตี้ 25 อันนี้เปิ้นก็ฝากประชาสัมพันธ์เนาะ ร่วมทำบุญได้ตี้ท่านพระครูสังวร ประชานุสิทธิ์ และท่านพระครูมนัส เขมาภิรามย์นะ อันนี้ก็อนุโมทนาเนาะ คณะสงฆ์ตำบลขี้เหล็ก เขต 1 เขต 2 เจิญร่วมทำบุญกิจกรรมฟังเตสน์งานธรรมทูตปี๋ 65 ณ โรงเรียนร่ำเปิงวิทยา ตำบลขี้เหล็ก ฟังเตสน์ฟังธรรมโจคดี รับรางวัลปิ๊กบ้าน อาทิตย์ตี้ 25 เนาะ บ่ายโมงเนาะ อันนี้ก็ประกาศประชาสัมพันธ์หื้อทราบโดยทั่วกั๋น บ่เต้าแต่งาน งานทำบุญสมโภชสารูปฮูปเหมือน ในท่านพระครูโอภาสวิหารกิจ ครูบาเจ้าวัดสันขยอมเนาะ วันตี้ 19 เนาะ ครูบาบุญเลิศวัดสันขยอม วันศุกร์ตี้ 19 เดือนมีสิงหานี่แหละ เวลา 6 โมงเมื่อแลงเป๋นต้นไป ณ วัดสันขยอม วิหารไม้สักทองเนาะ ญาติโยมสาธุชนได้ยินได้ฟังแล้วก็นำไปเป๋น มีโอกาสก็กิ๋นตานหยาดน้ำกั๋นทั่วไป ทำบุญหยาดน้ำกิ๋นตานหลวงหลาย จักได้สบาย เกิดสุขไปหน้า ข้าวตอกบานกิ๋นตานเถิง ดอกไม้บานกิ๋นตานม่วน วันนี้อยู่จุดไหน โมงใด แห่งไหน โทรศัพท์ทักทายกั๋นได้เนาะ 0615476539 0615476539 ปี้น้องเจียงใหม่ บางท้องตี้น้ำท่วม ก็ขอหื้อเป๋นก๋ำลังใจ๋หื้อเนาะ ตี้น้ำท่วมก็ขอหื้อปันแห้ง ปันลด ปันไหล ปันลุ่ยไปเนาะ จุดใดตี้ล่อแหลมต่อน้ำท่วมก็พยายามระมัดระวังสิงสาราสัตว์ สัตว์มีพิษมีเขี้ยวตังหลายเนาะ บ่ฮู้ว่าวัดวังสิงห์คำน้ำขึ้นหรือยังบ่ฮู้ ครูบาวัดวังสิงห์คำวันก่อนก็ออกไลน์ออกเฟซเนาะ ก็ขอเป๋นก๋ำลังใจ๋หื้อเนาะ ทุกวัดทุกวา ทุกสำนักสงฆ์ตี้พักสงฆ์ ตี้น้ำเจิ่งน้ำนองนะ ปี้น้องสันป่าคอยเป๋นจาใดพ่องบ่ฮู้ น้ำคงจะบ่ขึ้นกา ตางละปูนนี่ตกกั๋นขนาดวันนี้นะ เว้นตั้งแต่ 3 โมงเป๋นต้นมา เดี๋ยวนี้ก็ยั้งละ แต่ก็มืดมาเป๋นยกเป๋นยกแหละ เจริญปอนโยมพิสมัย เจ้า แม่ริมน้ำท่วมก่อ แม่ริม ถ้าแม่ริมบ้านข้าเจ้าท่วมนะ มีอันน่ะ ดิกน้ำหมดเนาะ ถ้าบ้านข้าเจ้าท่วม ตังในเวียงอยู่ตึงได้เจ้า ปลอดภัยเนาะ เจ้า ปะโท ปลอดภัย 100% แล้วเดี๋ยวนี้วัดวาสีคำไปได้พ่องหมู่จ้ะ ก็น่ะ บ่หันเฟซเปิ้นนะเอ้ย ถ้าจะสบายอยู่ ถ้าเปิ้นซ้ำจะมีงานผู้คนเมืองเนี่ย เปิ้นมีนาคหลายตั๋วแต๊ บ่เป๋นหยังกา เจ้า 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 ก๋ำลังใจ๋เน่อ เจ้า เจริญปอน เจ้า เดี๋ยวนี้ก็ตกอยู่กา เจ้า ตกเจ้า เจ้า โมทนา โมทนา โยมพิสมัย ผู้พิการสายตาเนาะ แต่ไม่พิการอย่างอื่น เป๋นก๋ำลังใจ๋หื้อทุกคน น้องเบลก็จ้างโทรมาเหมือนกั๋น นี่ตลาดประตู๋เจียงใหม่ อันนี้เปิ้นอยู่แม่ริมเนาะ คราวแล้วเปิ้นก็กิ๋นตานตี้วัดฝายหิน วัดฝายหินก็วันตี้ 30 ธันวา 10,000 บาทเนาะ ปวารณาไว้ คลื่น 96 นี่ก็ 10,000 บาท 23 ตุลา นะ เป๋นก๋ำลังใจ๋หื้อทุกท่าน ทุกคน ทุกต๋น ทุกองค์เน่อ อ้าว ยายพรร้องวัวแดง นมัสการเจ้า ฝนตกบ่ ไม่มี ไม่มี แห้งละ ยั้งละ โอ้ เจ้า เมื่อ 3 โมงนะ ฟังอยู่ อยู่ยองนะ ฝนตกฟ้าก้องด้วยเลย นั่นน่ะ วันนี้ บ้านไหลน้ำไปละก้า บ้านใก้น้ำก็บ่ใก้ก้า บ่ใก้ นึกว่าบ้านใก้น้ำ มันลมบ่ค่อยเนี่ย แล้วก็มันตกหนักจัง น่ะ จ้างมันเต๊อะ น่ะ เป๋นก๋ำลังใจ๋เน่อ จะหมดเวลาแล้วแม่เหย เจ้า เจ้า เจริญพร เอาละโยม สาธุชนคนดีทุกคนทุกท่าน สมสมัยได้เวลาเนาะ จะขอนำรายการจากท่านไปก่อน สัพพีติโยวิวัชชันตุ สัพพะโรโค วินัสสะตุ มาเตภวัตวันตะราโย ฮับสายต๋ามสายเนาะ เจริญปอนแม่พวงบุปผา เจ้าพระครู ฟังพระครูอยู่เน่อ เดี๋ยวฝนตกก่อสันทรายวันเนี้ย หยุดแล้วเจ้า วังน้ำท่วมเลย ตรงนี้อยู่สูงเจ้า เจ้าสูงเนาะ เป๋นก๋ำลังใจ๋เน่อแม่เน่อ เจ้า อภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน พุทโธบังซ้าย ธัมโมบังขวา สังโฆบังกายา อะระหังบังเกสา อะระหังพุทโธ นะโมพุทธายะ อายุ วัณโณ สุขัง พะลัง ขอเจริญปอน